喺進入緊急狀態嘅麻省首府波士頓，一夜之間積雪厚達1米，幾乎蓋過汽車。麻省州長30幾年嚟首度禁止所有道路交通，空中運輸服務亦受影響。波士頓同紐約多個機場關閉，超過5000班航班要停飛。機場出動多架鏟雪車協助清理跑道上嘅積雪。而喺紐約州，有汽車被困喺雪堆中，要出動消防救援。喺康涅狄格州，暴風雪持續，大雪夾雜狂風，有如滂沱大雨。積雪去到膝頭哥，民眾都加緊清理。今次美國東北部大雪造成多人死亡，幾十萬戶失去電力供應。而北美暴風雪蔓延至加拿大，加拿大當局呼籲民眾戒備。香港寬頻電視記者金瑩報導。